Kwbangma watwi phaimani bagwi hasteni logi Khowai hangkorni kwbangma thairokno deramungo kwlaikha. Kwbang nok khetoni simi romwi joto manwi khwnwi rokbo twi lomwi kochogwi thangmani bagwi deramungo kwlaikha tongkosong lukurok. Abo hai habaro deramungo kwlaijak lukurokni logi bachakha Khowaini hoda naikolnai Abhijit Dotto Bhowmik. Bo sibiro tongnai kwbangma lukurokno tranni manwi bagwi rwkha. Hoda rogo dalbidal samung baino kwrwngjak tongo Abhijit Dotto Bhowmik. Tabuk twi lommani bagwi Khowaini lukurok deramungo kwlaijak. Abo hai jora rogo lukurokno logi rikha Abhijit Dotto Bhowmik. Deramungo kwlaijak amchai rogo tranni manwi yapharwi rwmani nukjakha. গত 2 দিনের খোয়াইতে যে একটা ভয়ানক বন্যা পরিস্থিতির সৃষ্টি হয়েছিল, তাতে খোয়াইয়ের অসংখ্য এলাকা প্লাবিত হয়েছে। আজকে মানুষের বাড়ি ঘরে জল পৌঁছেছে, মানুষ আজকে বিপন্ন অবস্থায়। বরাবরের মতোই বিশিষ্ট সমাজসেবী, যিনি সবসময় বিপন্ন মানুষের সাহায্যে এগিয়ে আসেন, অভিজিৎ দত্ত ভৌমিক, উনি আজকে আমাদের পশ্চিম গুনকি গ্রাম পঞ্চায়েত এলাকার কিছু সংখ্যক মানুষকে, বন্যা পীড়িত মানুষকে উনি যথাসম্ভব গুণগত মান ভালো রেখে ত্রাণ সামগ্রী উনি দিয়েছেন। উনি সবসময় এরকম সামাজিক কাজ করে থাকেন, অদূর ভবিষ্যতেও করবেন। আজকে খোয়াইয়ের আরও কিছু জায়গাতে উনি এই ত্রাণ সামগ্রীগুলি বিতরণ করবেন। আমরা ওনার সঙ্গে যাব কিছু জায়গায়। আগামীকালকেরও ইচ্ছা আছে এলাকাতে ব্লিচিং পাউডার ও আগামীকালকেও স্বাস্থ্য পরিষেবার কথা মাথায় রেখে উনি কিছু ব্লিচিং পাউডার, যেন রোগাক্রান্ত না হয় মানুষ, বন্যাপীড়িত মানুষ, তার জন্য ব্লিচিং পাউডারের ব্যবস্থা করবেন উনি। আজকে কোন কোন এলাকাতে ত্রাণ সামগ্রীগুলি দেওয়া হচ্ছে? মূলত পশ্চিম গনকি, সোনাতলা গ্রাম পঞ্চায়েতের কিছু এলাকা, মরা নদীর এলাকা, পহরমুড়া এবং বিলপাড়ের এই যে জায়গাগুলিতে বেশি আক্রান্ত হয়েছে মানুষ, ওই জায়গাতে গিয়ে ত্রাণ সামগ্রীগুলি উনি বিতরণ করবেন বলে আমাদেরকে জানিয়েছে। A salo tranni manwi khwnwi bagwi rwmani phuru phaiwi manjak phaikha Khowai mondolni tangphang Animesh Nag, clubni achukphang Subroto Bonik, Biswa Hindu Porishod Khowai hangkorni tangphang Bijoy Gop akosong. Bureau Report, Kokkhorang.